অরে হনে মুছি দিবো আঁর চোগর ফানি। আঁরে এতিম বানাই গেল গই রে মা জননী। তই আসলে মা কেন দে, তোর মতো আর হনে লইবো মা। ফুত বুলি হই আঁরে বুকত টানি। হনে মুছি দিবো আঁর চোগর ফানি। এতিম বানাই গেল গই রে মা জননী। তোর মতো আর হনে লইবো মা। ফুত বুলি হই আঁরে বুকত টানি। ঝি বুলি হই আঁরে বুকত টানি। তই আসলে আবাইয়ুন দে খুব স্বল্প সময়ত মা হারাই ফেলাইয়ে। তই যত কিছু হোক, আসলে নসিবত যিয়ান আছে, ইয়ান বসি যা গরিবো। শেষ প্রান্তে আঁরাই ভুল বুঝি, আঁরার অভিমানান দেহাই দে, যে আল্লাহ আঁরারে সৃষ্টি গইজ্জে ইবারে। তই আঁর ভাই, ইতারা কি হয়? ও মা আল্লাহ যদি, ও মা আল্লাহ যদি আঁরে ভালোবাসিতো, মারে অল্প দিন আঁরে এতিম ন গইত্তো। ওরে আল্লাহ যদি আঁরে ভালোবাসিতো, আঁরে অল্প দিনত বাপ হারা ন বানাইতো। বাপ হারাই বুঝিত ফারিলাম, ওরে মা হারাই বুঝিত ফারিলাম। ঠিক নাই এহন আঁর মাথার ছানি, ঠিক নাই এহন আঁর মাথার ছানি। হনে মুছি লইবো আঁর চোগর ফানি। এতিম বানাই গেল গই রে মা জননী। তোর মতো আর হনে লইবো মা। ফুত বুলি হই আঁরে বুকত টানি, ঝি বুলি হই আঁরে বুকত টানি। ও ভাইয়ান, মার মতন কিয়াই ন গরে আদর। ন হাইয়ো ফরি থাইলেও কিয়াই ন লয় হবর। ওরে মার মতন আর কিয়াই ন গরে আদর। ও মা তোর মতো আর কিয়াই ন গরে আদর। ন হাই ফরি থাইলেও কিয়াই ন লয় হবর। হারে হইয়ুম অভাগার হতা, আঁই হারে হইয়ুম অভাগার হতা। কি হইয়ুম আঁর দুঃখর কাহিনী, কেন গরি হইয়ুম। তোর মতো আর আর হনে লইব, ফুত-বলি হই আঁরে বুকত টানি, ফুত-বলি হই আঁরে বুকত টানি। তই বিশেষ গরি আঁর চাচতো ভাই, জেঠাতো ভাই, যুয়ান আঁর চাচি হারাই ফেলাই, জেঠি হারাই ফেলাই, আঁর ভাই বেরাদররে বিশেষ গরি এক্কান অনুরোধ, যিয়ান আঁই নয়, আঁর ভাই হারুনে হয় এবং আঁরার লেখক আশিকে হয়। ও মা, হারুনে হয় হবর গইত্তাম জিয়ারত। মারে তোর উঅর যেন থাকে আল্লার রহমত। ও মা আশিকে হয়, ও মা আশিকে হয়, হবর গইত্তাম জিয়ারত। মারে তোর উঅর যেন ফরে আল্লার রহমত। ওরে রোজ হাশরর কিয়ামতর মাঠত। ওরে রোজ হাশরর কিয়ামতর মাঠত আল্লায়ে যেন বেহেশতত লই যায় টানি, আল্লায়ে যেন বেহেশতত লই যায় টানি। হনে মুছি দিবো আঁর চোগর ফানি? এতিম বাদাই গেল গই রে মা জননী, তোর মতো আর আর হনে লইবো? পুত বলি হই আঁরে বুকত টানি, ঝি বলি হই আঁরে বুকত টানি, পুত বলি হই আঁরে বুকত টানি, ঝি বলি হই আঁরে বুকত টানি। ধন্যবাদ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হ্যালো, তো এখন আপনার সম্মুখে হল আনিয়েছেন দক্ষিণ চট্টগ্রাম বর্তমান সময়ের উদীয়মান ভাইরাল শিল্পী, শিল্পী ফারজানা এবং যিনি এই হল আনিয়ে জনসম্মুখে এত ভালোবাসা, এত পরিচিতি অর্জন করেছেন, সেই আমাদের লেখক আশিক ভাই। দুজনকে মঞ্চে আসার জন্য উদাত্ত আহ্বান করছি।